మనం ఏదైనా మంచి పని మీద బయటకు వెళ్తున్నప్పుడు, లేదంటే ఇంట్లో ఏదైనా శుభకార్యం జరుగుతూ ఉన్నప్పుడు, ఎవరైనా తుమ్మారనుకోండి, వెంటనే ఆగిపోతూ ఉంటాం. అపశకునం అని ఫీల్ అయిపోతూ ఉంటాం. కానీ నిజంగా ఇది అశుభమా? లేకుంటే మనం ఏదైనా భ్రమపడుతున్నామా? అనే దానిపైన చాలామందికి క్లారిటీ ఉండదు. వాస్తవానికి నిజానికి తుమ్ము అనేటువంటిది అదొక సహజ సిక్రమైనటువంటి ఒక శారీరక క్రియ. అది బాడీ లాంగ్వేజ్ అనుకోండి. వాతావరణంలో ఏదైనా మార్పులు జరిగినప్పుడు, లేదంటే మనం తిన్న ఆహారం ఏదైనా తేడా కొట్టినప్పుడు, లేదంటే వివిధ రకాల అలర్జీల వల్ల ఎప్పుడైనా ఎవరికైనా తుమ్ములొస్తూ ఉంటాయి. అంతేగాని మనం చేసే పనులకు లేదా మనకు జరిగేటటువంటి లాభాలకో, నష్టాలకో తుమ్ములకి ఎలాంటి సంబంధం ఉండదు. శరీర ధర్మశాస్త్రం ప్రకారం వచ్చేటటువంటి ఆ తుమ్ములను మనం ఆపలేం. అంతేగాని అది అపశకునం అని భావించడం అనేటువంటిది అంత కరెక్ట్ కాదు. కొంతమందికి బహుశా ఎవరన్నా తుమ్మినప్పుడు చేసిన పనులు ఫెయిల్ అయ్యి ఉండొచ్చు. అందువల్ల తుమ్మితే అపశకునం అని ఫీల్ అయ్యేటటువంటి నమ్మకం బాగా బలపడిపోయి ఉండొచ్చు. అంతేగాని ఆహ్, ఏ శాస్త్రం కూడా అంటే తుమ్ములకు లేదంటే శకునాలకు అపశకునాలకు లేకపోతే మనం చేసేటటువంటి పనులకు మనకొచ్చే లాభ నష్టాలకు సంబంధం లేదని మాత్రం ఖచ్చితంగా మనం చెప్పొచ్చు. కాబట్టి ఏదైనా తుమ్ములొచ్చాయనుకోండి వెంటనే భయపడిపోయి ఆ పనులు చేయడం ఆపేయడం అనేటువంటిది అంత కరెక్ట్ కాదు.